హాయ్ అండి, ఎలా ఉన్నారు? నేను మీ అంజలి. ఈరోజు మనం కరక్కాయ దుంప కొమ్ముతో కషాయాన్ని చిన్నపిల్లల కోసం ఏ విధంగా తయారు చేసుకోవాలో చూసుకుందాం. ఈ విధంగా ఒక చిన్న బౌల్ని తీసుకోండి. నెక్స్ట్ హాట్ వాటర్ని తీసుకోవాలి. ఇప్పుడు కషాయాన్ని ఏ విధంగా తయారు చేసుకోవాలో చూసుకుందాం. ఈ విధంగా ఒక రాయి ఉంటుంది కదా, సన్ని రాయి అని అంటారు దీన్ని. ఇట్లాంటి రాయి పైన రంగు తీసుకోవాలి. ఇట్లా బాగా క్లీన్ చేసుకున్న తర్వాత కరక్కాయని రంగు తీసుకుంటున్నా. కరక్కాయ అనేది కొంచెంగానే రంగు తీసుకోవాలి, ఎక్కువగా రంగు తీసుకోకూడదన్నమాట. చాలా విషంగా ఉంటుంది. అట్లని బేబీస్కి ప్రాబ్లం అని కాదు, వాళ్ళు తాగలేరన్నమాట పట్టేటప్పుడు. ఈ విధంగా రంగు తీసుకున్నాం కదా, కొంచెం దీన్ని ఆ బౌల్లోనికి పెట్టుకుందాం. ఈ విధంగా ఊడ్చి పెట్టుకున్న తర్వాత ఇప్పుడు దుంప కొమ్మున రంగు తీసుకోవాలి. దుంప కొమ్ము ఎంత రంగు తీసుకున్నా పర్వాలేదు, కానీ కరక్కాయ మాత్రం కొంచెమే రంగు తీసుకోవాలి. 3 months 4 months బేబీస్ కోసం అన్నమాట. అంటే న్యూ బార్న్ 1 month 2 months 3 months ఇట్లా. ఈ విధంగా పసుపు కొమ్మును బాగా రంగు తీసుకోవాలి. దీన్ని కూడా అందులో ఊడ్చి పెట్టుకుందాం. ఇప్పుడు ఇందులో హాట్ వాటర్ని యాడ్ చేసుకోవాలి. ఇవి ఎందుకంటే చిన్నపిల్లలకి జలుబు దగ్గు కఫం ఉంటుంది కదా, దానికోసం అనేసి పడతారనమాట. ఓన్లీ మార్నింగ్ మాత్రమే పట్టాలి, నైట్ పట్టకూడదు. అది కూడా డే బై డే, రోజు తప్పించి రోజు పట్టాలి. ఈ విధంగా కలుపుకోవాలి హాట్ వాటర్లో. ఇప్పుడు దీన్ని గోకర్లోకి తీసుకుందాం. మరి ఎక్కువ వాటర్ని యాడ్ చేసుకోకూడదు. ఇట్లా గోకర్లోకి తీసుకుంటే సగంలో కనిపించాలి. ఆ విధంగానే యూజ్ చేయాలన్నమాట చిన్నపిల్లల కోసం. మా అబ్బాయికి 2 months ఇప్పుడు. దాని గురించనే మేము డే బై డే పడుతున్నాం. జలుబు దగ్గు ఇంకా కఫం గుర్రుమనే సౌండ్ అనేవి ఏమీ రావన్నమాట దీన్ని పట్టడం వల్ల. కొంచెం చేదుగా ఉంటుంది, అందుకోసం అనేసి సరిగ్గా తాగలేరు చిన్నపిల్లలు. ఈ విధంగా నోటిని క్లీన్ చేయడం కోసం అనేసి వైట్ క్లాత్ని తీసుకుంటున్నాం. దీన్ని ఇప్పుడు ఆయిల్లో ముంచేసి బేబీ యొక్క మౌత్ని క్లీన్ చేయాలి. ఆయిల్ అంటే బేబీస్కి మసాజ్ చేస్తారు కదా బాడీని, ఆ ఆయిల్ అన్నమాట. అది నువ్వుల నూనె. దాంతో మాత్రమే చిన్నపిల్లల యొక్క నోటిని బాగా క్లీన్ చేయాలి. మరిన్ని న్యూ బార్న్ బేబీస్ యొక్క వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఏవైనా డౌట్స్ ఉంటే నాకు కామెంట్లో చెప్పండి, నేను డౌట్స్ క్లియర్ చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.